เกิดเป๋นคน เกิดเป๋นคนในชาตินี้ เพราะมีบุญ เป๋นต้นทุนอันดีเลิศประเสริฐหลาย จะรอกินบุญอันเก่าจ๋นคราวตาย ไม่ขงขวายสร้างบุญใหม่ไว้เพิ่มทุน หากหมั่นสร้างบุญใหม่กำไรเพิ่ม บุญใหม่เสริมนำบุญเก่าเฝ้าอุดหนุน ไม่สร้างใหม่เพราะประมาทจะขาดทุน เมื่อหมดบุญก็หมดกรรม อย่านอนใจ ขอนอบน้อมแด่องค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นตี้เปิ้งอันสูงสุดของหมู่เฮาจาวพุทธ ขอถวายความเคารพพระเถรานุเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จูรูปจูต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรม จงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัท จูผู้จูคน ตี้ก่ำลังสดับฮับฟังรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง หรือว่าฟังย้อนหลังก็ต๋าม เจ๊าวันนี้เฮาก็ได้มาตั๊กตายกับศรัทธาญาติโยมกั๋น ตรงกับวันเสาร์ตี้ 23 พฤศจิกายน ปี๋ 67 วันนี้ก็ตรงกับเป๋นวันพระเนาะ ตรงกับวันพระพอดี วันพระแรม 8 ค่ำเดือนยี่ วันนี้สุมเสงก็อาจจะห่างหายไป ขาดๆ หายๆ ไปพ่อง ก็มาปบปะเจอกั๋นเป๋นประจ๋ำกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ทุกๆ วันเสาร์ กับรายก๋านตุ๊เจ้ายองนี่ ตุ๊เจ้ายองป่าซาง กับตุ๊ปี้แดงวัดบางกอก วันนี้เฮามาตั๊กตายกั๋น หลังจากตี้ทำกิจของสงฆ์บนวิหารมาเรียบร้อยเสร็จปุ๊บ ศรัทธาญาติโยมไปก็ฟัง ฉันข้าวฉันน้ำเรียบร้อยก็มาเข้ารายก๋าน มาอู้ มาพบปะเจอกับศรัทธาญาติโยมกั๋น ช่วงนี้ก็เริ่ม อากาศเริ่มหนาวมาหั้นละ เริ่มหนาวมา คนเฒ่าคนแก่ละเอ็กละอ่อนก็ไปลืมเนาะ ดูแลสุขภาพกั๋นตวย ต๋อนนี้สุขภาพร่างก๋ายของเฮานี่ อากาศมันเปลี่ยน มันต้องปรับโต ปรับใจ๋ ปรับร่างก๋ายกั๋นเนาะ ปรับโต ปรับใจ๋ ปรับร่างก๋ายหื้ออยู่กับปัจจุบัน หน้าหนาวมาเฮาก็ปรับโต หน้าฝนมาเฮาก็ปรับโต หน้าฮ้อนมาเฮาก็ปรับโตต๋ามธรรมชาติมัน นี่แหละ มันเป๋น เปิ้นฮ้องว่ามันเป๋นวงเวียนของจีวิต มันเป๋นสัจธรรมของจีวิต ตี้เฮาจะต้องปรับสภาพร่างก๋ายหรือว่าโตของเฮาหื้อเข้ากับปัจจุบัน บ่ว่าจะฮ้อนจะหนาวจะฝนมา เฮาปรับได้หมด เฮาต้องดูแลสุขภาพของเฮา มันก็เป๋นบทเรียนจีวิต ศรัทธาญาติโยมตังหลาย เฮาลองมาทบทวนบ่ตึงวันนี้นะ ตั้งแต่เฮา ตั้งแต่อายุโตน้อย อายุน้อยมา ตั้งแต่ออกต๊องป้อต๊องแม่มา ลืมต๋าอ้าปากมาได้ปุ๊บ เฮาก็ต้องเฮียนฮู้ประสบก๋ารณ์จีวิตหลายๆ อย่างตวยกั๋น เริ่มฮู้ เริ่มเฮียนฮู้ต่างๆ ลืมต๋า มืนต๋าขึ้นมาปุ๊บ หันโลกภายนอก เฮาได้เฮียนฮู้ เฮาได้ปรับ เฮามาทบทวนผ่อตั้งแต่โตน้อยมาจ๋นป่านนี้ เฮาได้ประสบก๋ารณ์จีวิตอะหยังมาพ่อง เฮาได้เฮียนฮู้อะหยังมาพ่อง ผ่านฮ้อน ผ่านหนาว ผ่านตุ๊กข์ ผ่านสุข กู้สิ่งกู้อย่าง จ๋นอายุป่านนี้ ก็ถือว่ามันกุ้มกาเนาะ กุ้มกาเนี่ย ศรัทธาญาติโยมตังหลาย เอาลองมาทบทวนผ่อ กุ้มกาอย่างใด เฮาได้เฮียนฮู้หมด เฮาได้ประสบก๋ารณ์ต่างๆ เฮาได้ลองผิดลองถูก ได้ผิดพลาด ได้ทำสารพัดสารเพมา ตึงผิดตึงถูก ตึงฮ้อนตึงหนาว แล้วมากึ๊ดได้เอาต๋อนใด นี่ ก็ต๋อนเฮาเริ่มฮู้ความ เริ่มฮู้ เริ่มหัน เริ่มได้ประสบก๋ารณ์มา เปิ้นฮ้องว่าเป๋นโฮงเฮียนของจีวิต โลกใบนี้เป๋นโฮงเฮียน เป๋นโฮงเฮียนหรือว่าเป๋นโฮงเฮียนตี้ใหญ่ และกู้คน สิ่งมีจีวิตกู้สิ่งกู้อย่างตี้เกิดมาบนโลกใบนี้ ต่างมาเฮียนฮู้ โลดแล่นอยู่บนโลกใบนี้ ได้เฮียนฮู้ประสบก๋ารณ์ ได้เฮียนฮู้ต่างๆ หลายๆ อัน หลายๆ อย่าง นี่เปิ้นฮ้องว่า เป๋นโฮงเฮียนจีวิต เฮียนบ่มีวันจบ จะจบก็ต่อเมื่อเฮาสิ้นลมหายใจ๋ไปแล้ว นั่นคือเฮาจบจากโฮงเฮียนจีวิตไปแล้ว แล้วเฮาก็ไปสู่ภพภูมิตี้อื่นต่อ แหมภพแหมภูมินึ่ง ตี้เฮาต้องไปเฮียนฮู้ต่อแหม ต้องไปฮับก๋านกระทำของเฮา ตี้เฮาได้มาเฮียนฮู้อยู่บนโลกใบนี้ เปิ้นฮ้องว่าวงเวียนจีวิต หมุนเวียนวนเวียนว่ายต๋ายเกิดอยู่อย่างนี้ แต่ก่อนใผสามารถไปสู่นิพพานได้ ก็หมดกรรมหมดเวร บ่ต้องมาผุดมาเกิด บ่ต้องมาใจ๊กรรมกั๋นต่อไปละ นี่ พระสัมมาสัมพุทธเจ้าเปิ้นถึงบอกว่า หื้อเฮาเนี่ยหมั่นสร้างบุญสร้างกุศลเอาไว้หนักๆ หมั่นปฏิบัติธรรม หมั่นฮักษาศีล ศีลห้าข้อของเฮานี่ก่อน อย่างน้อยเนี่ย หื้อเฮาได้ฮักษาไว้พ่อง บ่ใจ้ฮับศีลไปแล้ว ออกวัดไปลืม บ่ได้ปฏิบัติ มาฮับแต๊ แต่เอาขว้างไว้ในวัดนี่แหละ เผลอออกไปนอกวัดก็บ่ได้สนใจ๋นะ มันก็บ่เกิดประโยชน์หยังขึ้นมา เฮาฮับศีลแล้วเฮาก็ต้องไปทำต๋าม อย่างน้อยข้อสองข้อสามข้อก็ค่อยๆ ทำไป เพราะมันสร้างบุญสร้างกุศลหื้อโตเฮาโดยตี้เฮาบ่ฮู้โตเนี่ย ศรัทธาญาติโยม เหมือนเปิ้นฮ้องว่าใบต๋องแห้งบาดมือน่ะ หรือเปรียบแหมอย่างนึ่งก็คือ น้ำมันหยดลงในตุ่มในโอ่งในหม้อในไหของเฮา ทีละหยดสองหยด ก็เหมือนเฮาสั่งสมบุญนั่นแหละ สั่งสมบุญไปเรื่อยๆ ทีละเล็กละน้อย บางครั้งเฮาทำไปโดยตี้ว่าเฮาบ่ฮู้โตเหมือนกั๋นว่าเฮาได้สร้างความดี ได้ทำบุญ มันสั่งสมไปเรื่อยๆ จ๋นเต็มหม้อ เต็มไห เต็มตุ่มไปโดยตี้เฮาบ่ฮู้โต เมื่อมันล้นเอ่อ มันเต็มโอ่งเต็มไหแล้ว มันไหลทะลักออกมา บุญกุศลตี้เฮาได้สร้างได้ทำนั้นน่ะ จะเป๋นผลตี้มาจ้วยเฮา มาจ้วยในสิ่งตี้ดีๆ คือเฮาได้ฮับแต่สิ่งดีๆ บางครั้งอะ เฮาทำบุญไปจ๋นลืม ทำไปเรื่อยๆ โดยบ่นึกเถิงว่า เออ ไปบุญจะมาตอบแตนหยังเมื่อใด บ่ต้องไปกองหา บ่ต้องไปอาลัยอาวรณ์ โอ้ ก็ทำบุญแต๊ๆ วันนี้ ทำบุญตี้วัดมานี่ หวยก็บ่ถูก มันก็บ่ใจ้อย่างอั้น ศรัทธาญาติโยมตังหลาย สั่งสมไป บ่ต้องไปกองหามัน เผื่อเถิงเวลาแล้วเนี่ย บุญกุศลนั้นมาตอบแทนเฮาเอง เมื่อเถิงจุดตี้เฮา ตี้บุญมันล้นเหลือแล้ว และตี้เฮาก่ำลังอยู่ในช่วงคับขันเนี่ย เฮาจะหันได้ทันทีว่า จะต้องมีสิ่งอะหยังดีๆ มาจ้วยมาก้ำเฮา นี่ อันนี้ประสบก๋ารณ์ตี้กล้าอู้ เพราะว่าประสบก๋ารณ์มันเกิดขึ้นกับโตเก่า เกยเล่าไปหลายเตื้อแล้ว เนี่ย เฮาจะฮู้จะหัน เฮาต้องสัมผัสเอง ต้องทำเอง เฮาไปอู้ ไปว่า ไปถาม ไปบอก ไปกล่าว บางคนมันก็บ่เจื้อ บุญเป๋นโตอย่างใด บาปเป๋นโตอย่างใด คือในเมื่อคนถามอย่างอั้น เฮาก็บ่ตอบแล้ว เพราะว่าใจ๋เขาปฏิเสธแล้ว เฮาไปตอบมันเสียเวลาบ่ได้ ใผใค่ฮู้ใค่หันต้องทำเอง ต้องสั่งสมเอง บาปบุญมีจริงเนาะ ศรัทธาญาติโยมตังหลาย บาปบุญมีจริง ใผทำอย่างใดก็ได้อย่างอั้น ปลูกบ่าลำไยจะได้บ่าก๋วยเตด มันก็บ่ใจ้ ปลูกลำไยจะหื้อมันเป๋นทุเรน มันก็บ่ใจ้ ปลูกลำไยมันก็ต้องได้ลำไยอยู่ดี ปลูกหอมจะได้ข้าว มันก็บ่ใจ้อะหมอ ทำอย่างใดมันก็ได้อย่างอั้น ทำกับใผ คนอื่นเปิ้นก็ทำกับเฮาเหมือนกั๋น นี่ เพราะฉะนั้นก็เป๋นหัวข้อเกริ่นหื้อศรัทธาญาติโยมนำไปเป๋นข้อคิดกั๋น เจ๊าวันนี้เฮาได้มาตั๊กตายกั๋น เป๋นประจ๋ำกั๋นเน่อ ศรัทธาญาติโยมตังหลาย จะไปดีละดีลืม บ่ดีลืมกั๋นเน่อ สำหรับตุ๊เจ้านี่ก็อาจจะเว้น บางทีก็เว้นติดต่อกั๋น ก็อย่างว่าตี้ผ่านมานี่ก๋านงานมันหนักมันหลาย ใผว่าตุ๊เจ้าอยู่บ่ได้ ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าก็อิดนะ ศรัทธาญาติโยมก็อิดอย่างศรัทธาญาติโยม ตุ๊กข์อย่างศรัทธาญาติโยม ตุ๊กข์ใผตุ๊กข์มัน ใจ๋ใผใจ๋มัน ตุ๊เจ้าก็เหมือนกั๋น ตุ๊เจ้าก็ตุ๊กข์อย่างตุ๊เจ้า ใผว่าตุ๊เจ้า โอ้ย ไปตุ๊กข์อะหยัง ตุ๊เจ้าสบายไป วันๆ ก็บ่ได้เยียะหยัง เจ๊ามาก็ออกบิณฑบาตนี่ ฉันเสร็จก็นอนนี่ มันบ่ใจ้อย่างอั้น ศรัทธาญาติโยมตังหลาย เป๋นความกึ๊ดหื้อใหม่เนาะ สมัยบ่าเดี่ยวนี้มันบ่ใจ้อย่างอั้น ตุ๊เจ้าพระเณร บ่ได้อยู่ได้ยั้ง อิดปอๆ กับศรัทธาญาติโยมเหมือนกั๋น งานตุ๊เจ้าก็นักก็หลาย อย่างตะวานี่ก็บ่ได้อยู่วันค่ำ ปุ้น เปิ้นสอบนักเรียน นักเรียนสอบธรรมศึกษา ทั่วประเทศ พร้อมกั๋น วันค่ำน่ะตุ๊เจ้าอยู่ปุ้นน่ะ อยู่โฮงเฮียนปุ้นน่ะ ไปคุมสอบ ไปดูแลละอ่อน ลูกหลานหมู่ศรัทธาญาติโยมตังหลายนั่นแหละ เปิ้นสอบธรรมศึกษา เพื่อหื้อละอ่อนได้เฮียนฮู้เกี่ยวกับหลักธรรมกำสอน เพราะอย่างน้อยเนี่ย ละอ่อนก็จะได้เฮียนฮู้ จะได้ศึกษา จะได้เป๋นจื้อว่า บ่ใจ้ว่าเป๋นปุดซีแลนด์ ปุดซีแลนด์อย่างใด ปุดซีแลนด์ตี้ว่าบ่ฮู้เรื่องฮู้ราว แต่ถือปุด แต่บ่ฮู้เรื่องหลักธรรมกำสอนของพระศาสนา ของน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เปิ้นเลยจัดหื้อมีก๋านสอบธรรมศึกษาของนักเรียนทุกระดับจั้น เพราะอย่างน้อยละอ่อนจะได้ศึกษาเฮียนฮู้ จะได้นำไปประพฤติปฏิบัติ จะได้มีศีลธรรม จริยธรรม นี่ เพราะฉะนั้นตุ๊เจ้าตะวานี่ บ่ว่าตั้งแต่พระเถรานุเถระ พระเถระ พระสังฆาธิการ ตุ๊เจ้า พระเณร ต๋นน้อยต๋นหลวง ไปกั๋นหมด แต่ละตี้แต่ละสนามสอบ ไปจ้วยกั๋นดูแลกั๋น บ่ว่างานหลาดงานหลวง ตุ๊เจ้าพระเณรมีบทบาทในก๋านตี้จะไปเผยแผ่พระพุทธศาสนา เพราะฉะนั้นแล้ว ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ตี้คนบ่าเก่าเนาะ คนบ่าเก่านี่เปิ้นจั่งยึดถือ ยึดมั่นอยู่กับเดิมๆ ก็คือ ตุ๊เจ้ายังบ่อยู่วัดอยู่วา ตุ๊เจ้ายังออกไปหั้นไปนี่ สมัยบ่าเดี่ยวมันเปลี่ยนไปแล้ว อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย ตุ๊เจ้าอยู่วัดอย่างเดียวบ่ได้นะ ต้องออกไปเผยแผ่พระพุทธศาสนา ตี้หันตุ๊เจ้าพระเณรไปหั้นไปนี่กั๋น นั่นคือเปิ้นไปเผยแผ่พระพุทธศาสนา บ่ได้ไปแอ่วไปกิ๋นไปเล่น ไอ้บางต๋นมันมี มันก็ไอ้นอกลู่นอกตางมันก็มี อันนั้นเฮาก็บ่ว่าดอก อันนั้นก็เป๋นเรื่องของเปิ้น แล้วแต่เปิ้นจะ จิตใจ๋ของเปิ้นเนาะ เฮาไปว่า เฮาไปบังคับเปิ้นบ่ได้ แต่ในเมื่อเปิ้นนอกลู่นอกตางก็ อันนั้นเป๋นกรรมหื้อกรรมหื้อเวรเปิ้นจัดก๋านของเปิ้นเอง แต่ส่วนมากแล้วตุ๊เจ้าพระเณรออกไป ไปเผยแผ่พระพุทธศาสนา ไปโปรดญาติโยม ละอ่อนนักเรียนบ่เข้าวัดเข้าวา เล็กละอ่อนบ่าเดี่ยวมันมีสื่อต่างๆ เอามาล่อหูล่อต๋า และเล็กละอ่อนมันก็ไปตังหน้าติ๊กๆ เอาของใหม่ๆ ติ๊กๆ ขับรถก๋ายหน้าวัดซิ่วไปหมด ไปปอมันเบิ้ลรถใส่กั๋นเนี่ย บ้อนบ้อน อยู่หน้าไอ้ประตู๋วัด ตุ๊เจ้าต้องโตยไปเถิงโฮงเฮียน ตุ๊เจ้าต้องโตยไปเถิงสถานตี้ต่างๆ เปื้อทำกิจกรรม จัดกิจกรรม คุณธรรมจริยธรรม ไปเข้าค่าย เฮาต้องบุกเข้าเถิงโฮงเฮียน ในเชิงรุก นี่ ใผตี้ก่ำลังเข้าใจ๋เดิมๆ อยู่หื้อเป๋นข้อ เป๋นความกึ๊ด เป๋นความกึ๊ดหื้อใหม่ว่า อ๋อ บ่าเดี่ยวนี้เปิ้น ตุ๊เจ้าพระเณรจะอยู่บ่ได้ บ่ได้ จะต้องออกไปตังนอก เปื้อตี้จะไปเผยแผ่พระพุทธศาสนา ไปหื้อความฮู้เกี่ยวกับลูกหลานของอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลายนั่นแหละ นี่ก็หื้อทำความเข้าใจ๋กั๋นหื้อใหม่ แล้วบ่ต้องไปว่าละ ว่าตุ๊เจ้าอะ บวชแล้วยังบ่อยู่วัดอยู่วา ออกไปหั้นไปนี่ ยังมีอยู่นะ ยังได้ยินกั๋นอยู่ ก็เป๋นหื้อใหม่เนาะ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย เป๋นความกึ๊ดหื้อใหม่ อย่างอาตมาภาพนี่ ตุ๊ปี้แดงวันก่อน เหมือนกั๋น ใผจะมาหา ใผจะมาแอ่วหา จะมาสนทนาธรรมนี่ก็ต้องโทรบอกล่วงหน้าก่อน เพราะส่วนมากก็บ่ใค่ได้อยู่เหมือนกั๋น ต้องไปหั้นไปนี่ ไปสอนละอ่อนพ่อง ไปหลายตี้หลายตาง ต๋ามกิจของสงฆ์ ต๋ามตี้เปิ้นนิมนต์มา ก็ฝากกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้หลังจากตี้ตั๊กตายได้อู้ได้เอ่ยกั๋นไปแล้ว ก็วันนี้ได้นำเอาปกิณกะ เกี่ยวกับเรื่องของก๋านสัจธรรมจีวิตห้าอย่าง เอามาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น สัจธรรมจีวิตห้าอย่างมีอะหยังพ่อง เฮาฟังแล้วก็เฮาก็ก้อนใก้เอาเนาะ ก้อนใก้เอาสิ่งดีๆ งามๆ เอาได้สิ่งใดตี้เฮาจะไปปรับใจ๊กับจีวิตของเฮา ในก๋านดำเนินจีวิตของแต่ละวันนี้ เฮาก็ก้อนใก้เอา และนำไปปรับ นำไปใจ๊กั๋น สัจธรรมของจีวิตห้าอย่าง ข้อตี้นึ่ง บ่มีมิตรสหายใดๆ จะยิ่งใหญ่ไปเกินกว่าความฮู้ นี่แหละศรัทธาญาติโยมตังหลาย ได้อู้ไปแต่เจ๊าว่าโฮงเฮนของเฮา โฮงเฮนใหญ่ตี้สุดก็โฮงเฮนจีวิต หรือว่าบนโลกใบนี้ เฮาต้องเฮนฮู้ หาความฮู้ หาประสบก๋ารณ์ต่างๆ เปื้อตี้เฮาจะนำมาใจ๊ในจีวิตประจ๋ำวันของเฮา เฮาต้องฮู้ตันหันตัน เฮาต้องตันเหตุก๋ารณ์ตลอดเวลา บ่ใจ้ไปโตยก้นเปิ้นดำดำดำ เปิ้นว่าหยังก็ว่า เปิ้นเออก็เออ เปิ้นฮือก็ฮือ มันก็บ่มี เปิ้นฮ้องว่าบ่เป๋นผู้นำจีวิตโตเก่า อย่างน้อยเนี่ย เฮาจะเป๋นผู้นำคนอื่นบ่ได้อย่างใดก็ต๋าม เฮาก็เป๋นผู้นำโตของเฮา บ่ใจ้หื้อเปิ้นจูงฮูดังไปโตยตลอด เปิ้นเออก็เออ เปิ้นฮือก็ฮือ เฮาต้องเอาความสามารถของเฮา คนกู้คนเนี่ยมีความสามารถอยู่ในโตอยู่แล้ว จะแตกต่างกั๋นไปคนละอย่าง แล้วแต่ความถนัด แล้วแต่ความสามารถของแต่ละคน แต่ส่วนมากนี่คนมันบ่กล้า บ่กล้าเอาความสามารถตี้โตเก่ามีอยู่ ตี้โตตนมีอยู่ ออกมาใจ๊ เอาเก็บไว้เห ตี้จริงอะ กู้คน บ่ว่าจะเป๋นรูปร่างลักษณะอย่างใด กู้คนมีความสามารถเฉพาะโต เฮาต้องค้นหาโตของโตเก่าหื้อเจอหื้อปะ ว่าโตตนของเฮาตี้แต๊จริงแล้วเนี่ย โตตนของเฮานี่คืออะหยัง เฮาต้องก๋านอะหยัง เฮามีความสามารถอะหยัง ตั้งแต่เฮาเกิดมานี่ ศรัทธาญาติโยมตังหลาย เฮาได้เฮียนฮู้ ได้ประสบก๋ารณ์มาต่างๆ อย่างตี้ได้เกริ่นไปแต่ขั้นต้น เฮาก็นำเอาประสบก๋ารณ์ต่างๆ มากลั่นกรองแล้วก็มากึ๊ดผ่อว่า เออ เฮาน่าจะไปตางสายนี้ได้ เฮาน่าจะไปอย่างอี้ได้ เฮาน่าจะทำอันนั้นได้ เปิ้นทำได้ เฮาน่าจะทำได้ หรือว่าเฮามีความพิเศษกว่าเขา หรือเฮาอาจจะทำได้ดีหรือเก่งกว่าเขา นี่ ในเมื่อเฮาหมั่นขนขวายหาความฮู้ หาประสบก๋ารณ์แล้ว มันก็ติดตั๋วเฮามาอยู่แล้ว มีแต่ว่าเฮาจะนำความฮู้ต่างๆ นำประสบก๋ารณ์ต่างๆ เนี่ย เอามาใจ๊ เอามาดำเนินจีวิตได้ก่อ เฮาต้องใจ๊ความกล้า ความสามารถของเฮา ในเมื่อร่างก๋ายของเฮาครบ 32 ประก๋าน เฮามีพร้อม เปิ้นทำได้ เฮาทำได้ หื้อก๋ำลังใจ๋ตั๋วเก่า ความฮู้ความสามารถเนี่ย เป๋นมิตรสหายตี้ยิ่งใหญ่ ตี้ดีตี้สุดกับตั๋วของเฮา บ่มีใผมาจ้วยเฮาได้ นอกจากตั๋วของเฮาเอง เปิ้นถึงว่า พระสัมมาสัมพุทธเจ้าเปิ้นถึงได้ตรัสเอาไว้ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ต้องตั๋วเฮาเนี่ย บ่ต้องไปหวังเปิ้งคนอื่น เฮาต้องหวังเปิ้งตั๋วของเฮาก่อน ก่อนมันบ่ไหวแต๊ๆ เฮาก่อยไปขอความจ้วยเหลือจากคนอื่น บ่ใจ้ไปขอความจ้วยเหลือคนอื่นตลอดเวลา ทั้งๆ ตี้ตั๋วเก่าก็มีดีอยู่ นี่ข้อตี้นึ่ง ไม่มีมิตรสหายใดๆ จะยิ่งใหญ่ไปเกินกว่าความรู้ ความฮู้ความสามารถเฮามี เฮาใจ๊ไปเลย ฮู้เต้าใดเฮาก็ทำไปเต้าอั้น แล้วก็ประสบก๋ารณ์ตี้ผ่านมา เอาพรแสวงมา กู้สิ่งกู้อย่างอะ เฮาเอามารวบรวมกั๋น เฮาก็จะสามารถดำเนินจีวิตครอบครัวของเฮาไปได้ดี ข้อตี้สอง ไม่มีศัตรูใดยิ่งใหญ่ไปเกินกว่าความเจ็บไข้ได้ป่วย นี่เป๋นศัตรูตี้ร้ายแรงตี้สุด สุมาอภัย เสียงใค่แหบใค่แห้งไปแหม อากาศมันเย็นๆ ดูแลสุขภาพกั๋นตวย ก็เหมือนกั๋น ตี้ก่ำลังจะอู้ไปนี่ ศรัทธาญาติโยมตังหลาย บ่มีศัตรูใดๆ จะยิ่งใหญ่เกินไปกว่าความเจ็บไข้ได้ป่วย กู้คนจะต้องพบปะเจอเจอ จะเจ็บไข้ได้ป่วยเล็กๆ น้อยๆ หรือลุกลามใหญ่โตก็ต๋าม กู้คนจะต้องมี อย่างน้อยก็ต้องเป๋นจ๋าม เป๋นไอ เป๋นหวัด เป๋นไข้ นี่เริ่มละ บางคนก็โรคภัยไข้เจ็บอันร้ายแรงถึงกับชีวิตก็มี บางคนก็ล้มหมอนนอนเสื่อติดเตียงกั๋น กู้คนมันหนีบ่ป๊น เปิ้นฮ้องว่าเป๋นสัจธรรมของจีวิต บ่มีใผหนีป๊นได้ แต่จะหนักจะเบามันอยู่ตี้กรรมหรือว่าก๋านกระทำของเฮา ตี้เฮาได้สร้างได้ทำเอาไว้ แต่จาติปางไหนก็ต๋าม มันสั่งสมมา หื้อเฮาได้มาชดใจ๊ในจาตินี้ กันจาตินี้เฮาไปทำบาปทำกรรมไว้ มันก็ไปชดใจ๊กั๋นต่อ ข้ามภพข้ามจาติไปติ๊กๆ ใผตี้เป๋นหนัก เฮาก็บ่ต้องไปโต้ษใผ หื้อเฮาทำใจ๋ว่า เออ จาติตี้แล้ว หรือจาติปางไหน เฮาได้สร้างได้ทำเอาไว้ จาตินี้เปิ้นก็เลยมาเอาคืน เฮาก็ต้องทน ต้องทน ทนฮับก๋านกระทำหรือฮับกรรมตี้เฮาได้ทำเอาไว้นั่น ถือว่าเป๋นกรรมเก่าเฮา อันนี้บ่ได้ว่า บ่ได้เหน็บแนมใผเนาะ ศรัทธาญาติโยม มันเป๋นกรรมเก่าเฮา เฮาได้สร้างได้ทำเอาไว้ ก็ถือว่าเป๋นกรรมนี่ ใผตี้เล็กๆ น้อยๆ ก็ถือว่ากรรมเก่ายังเบาบาง ก็หมั่นสร้างคุณงามความดีเอา ก๋านเจ็บไข้ได้ป่วยบ่มีใผหนีป๊นไปได้ ศรัทธาญาติโยมตังหลาย มันเป๋นของกู้กั๋น สิ่งมีจีวิตกู้สิ่งกู้อย่าง เจ็บไข้ได้ป่วย ย่อมเกิดขึ้นเสมอ เบื้องต้นตี้เฮาจะหลีกเลี่ยงได้ ก็คือหื้อเฮาหมั่นดูแลสุขภาพ หมั่นตรวจสุขภาพของเฮา จะไปประมาท จะไปลาสา บางคนประมาท เออ บ่เป๋นหยัง บ่เกยเป๋นหยังสักเตื้อ มันเป๋น เป๋นทีเดียวเลย ก็ล้มทีเดียวก็ไปเลย ปะมาหลายราย บ่ต้องไปไก๋ ไปไก๋ตี้ไหนหรอก อย่างอาตมาภาพตึงวันนี้เหมือนกั๋น บ่เกยตี้จะล้มหมอนนอนเสื่อขนาดตี้ว่าต้องหามเข้าโฮงบาล บ่เกยมีโรคประจ๋ำตั๋วอันใดสักอย่าง สุขภาพดี ร่างก๋ายแข็งแรง ไปตรวจสุขภาพหมอเปิ้นก็จะถามว่า ไปเยียะอะหยังมา ไปกิ๋นอะหยังอย่างใด สุขภาพยังปกติ ไปตรวจกู้ปี๋ เพื่อความบ่ประมาท แต่เฮาก็บ่ประมาท บ่ไว้ใจ๋ บ่ฮู้จะล้มเมื่อใดก็ล้ม ก็จะ มันมาหลาย หลายโรคเหมือนกั๋นนะ เฮาก็บ่ฮู้ หลายคนเวลาต๋อนบ่เป๋นหยังนี่ โอ้ ร่างก๋ายแข็งแรง บ่มีโรค บ่มีภัย เกิดเจ็บไข้ได้ป่วยหน่อย ไปโฮงบาลปุ๊บ ไหลมาโละๆ เลย ศูนย์รวมโรคสารพัดอย่าง มารุมเร้า เออ เดี๋ยวอันนั้นมา เดี๋ยว เออ เดี๋ยวอันนี้ไหลมา อันนั้นนะ ปวดท้องไหลมาเทมา อย่างอี้ก็มี เพราะฉะนั้นสุขภาพร่างก๋ายคนเฮา เถิงจะสุขภาพดี ร่างก๋ายจะแข็งแรง ก็บ่ดีประมาท ต้องหมั่นตรวจเช็ค ดูแลร่างก๋าย สำคัญตี้สุด เพราะว่าอากาศตึงวันนี้มันเปลี่ยนแปลง อากาศมันบ่เหมือนสมัยก่อน บ่าเดี่ยวมลพิษมันหนัก เดี๋ยวก็หมอกควันว่ะ เดี๋ยวก็ฝุ่น ต่างๆ นานา เดี๋ยวก็อันนั้น เดี๋ยวก็อันนี้ เดี๋ยวก็ฝนตก เดี๋ยวก็ฟ้าฮ้อง เดี๋ยวก็ฮ้อน เดี๋ยวก็หนาว เถิงบอกว่า ละเอกละอ่อน คนเฒ่าคนแก่ ภูมิต้านทานน้อยนี่ หื้อหมั่นดูแลสุขภาพ เช็คสุขภาพร่างก๋ายตั๋วเก่า ก็เฮาฮักร่างก๋าย ฮักสุขภาพเฮาอยู่ นี่ก็เปิ้นเถิงบอกว่า บ่มีศัตรูใดตี้จะยิ่งใหญ่ไปเกินกว่าความเจ็บไข้ได้ป่วย เฮาจะหลีกเลี่ยงจากหนักเป๋นเบาได้ ก็คือหมั่นดูแลสุขภาพตั๋วเก่า แต่บ่มีใผหนีป๊นไปได้ เล็กๆ น้อยๆ มันอาจจะลุกลามได้ เล็กๆ น้อยๆ เฮาก็หมั่นไปหาหมอ ไปดูแล มียุกมียาติดไว้ประจ๋ำบ้าน ติดเนื้อติดตั๋วกั๋นเอาไว้ ในยามฉุกเฉิน บ่ฮู้มันจะเกิดขึ้นเมื่อใด บางทีนั่งๆ อยู่ นอนๆ อยู่ นึกจะไปมันก็ไป มันเอาแน่นอนบ่ได้คนเฮา ทั้งนี้ทั้งนั้นก็อยู่ตี้กรรมเวรของแต่ละคนเหมือนกั๋น อ่ะ มาข้อตี้สาม บ่มีความฮักใดจะยิ่งใหญ่ไปเกินกว่าความฮักของป้อของแม่ อันนี้ก็สำคัญ ละเอกละอ่อนตี้ชอบเถียงป้อเถียงแม่ บ่ใค่ฟังกำป้อแม่ เปิ้นฮ้องว่าเป๋นกงกรรมกงเวรนะ ต่อไปเฮามีลูกมีเต้ามาปุ๊บเนี่ย มีครอบครัวขึ้นมา มีลูกมา ลูกเฮานั่นแหละ ก็จะเห็นแบบเฮา เปิ้นฮ้องกงกรรมกงเวร แล้วเฮาจะมาฮู้สึกแหมกำมันก็ต๋อนเมื่อ ต๋อนเฮามีลูก แล้วลูกทำกับเฮาอย่างใด แม่ก็เหมือนกั๋น ป้อก็เหมือนกั๋น เฮาจะมาฮู้สึกก็ต่อเมื่อเฮามีลูก มีครอบครัวแล้ว เฮาเถิงจะฮู้ว่าป้อแม่ฮักเฮาขนาดไหน สายต๋าของป้อแม่ผ่อเฮานี่ ต่อเฮาแก่เฒ่าขนาดไหน ใหญ่ขนาดไหน สายต๋าป้อแม่ก็คือเฮายังเป๋นลูก เป๋นละอ่อน ตั๋วน้อยๆ ของเปิ้นอยู่เสมอ เพราะฉะนั้น ละเอกละอ่อนตี้ก่ำลังฟังรายก๋านอยู่ ก็หื้อระลึกนึกเถิง หมั่นคำนึงเถิงว่า ต๋อนป้อแม่มีจีวิตอยู่ เฮาหมั่นดูแล หมั่นอู้หมั่นถาม เปิ้นใค่อยากอะหยัง เปิ้นใค่ได้อะหยัง ใผตี้เฮาปอมีแฮง สามารถตี้จะซื้อจะสรรหามาหื้อเปิ้นได้ ซื้อมาหื้อเปิ้นกิ๋น เปิ้นใค่อยากหยัง ยามแก่เฒ่า ยามเปิ้นกิ๋นได้ ยามเปิ้นยังมีจีวิตอยู่ หื้อเฮาหมั่นดูแล หมั่นดูแลใจ๋ใส่เปิ้น เพราะว่าเปิ้นก็อ่อมเปาะอ่อมป๋อยเลี้ยงเฮามาตั้งแต่ตั๋วน้อย ตั้งแต่อยู่ในต๊อง เกิดมาก็ยังต้องมาดูแล ต้องมาป้อนข้าวป้อนน้ำ มาสอน มาบอก มากล่าวเฮา จะกิ๋นหยังก็นึกเถิงหน้าลูกตลอดเวลา แต่พอใหญ่มาปุ๊บ โอ้ย วันเกิดทีนี่ ธัมโมสังโฆ ปุ้น โทรศัพท์หากั๋นโละๆ เออ จำบึดเน่อ วันนี้วันเกิดเน่อ โอ้ย แฮปปี้เบิร์ธเดย์ โอ้ย ไปจ๋นแก้วกั๋นในเหล้า เอ้ย กิ๋นเหล้ากั๋นในผับในบาร์ หรือกิ๋นเล้งกั๋น ปวดท้อง ล้มหมูล้มงัวล้มควายกั๋น ฆ่าเป็ดฆ่าไก่ เอามาสังสรรค์เล้งกั๋น ป้อแม่ก็นั่งเฝ้าอยู่หน้าบ้าน ผ่อก้าหนตาง ก๊อกงอกผ่อ เออ เมื่อใดลูกจะปิ๊กมาสักเตื้อ ลูกบ่เข้าบ้าน บ่ได้ยินเสียงลูกเข้าบ้าน เสียงรถเข้าบ้าน นอนบ่หลับ นั่งเป๋นกำกึ๊ด ก็ได้ยินเสียงรถ เสียงลูกเข้าบ้านแล้ว เออ เถิงจะหลับ นี่คือกำว่าป้อกับแม่ วันเกิด ศรัทธาญาติโยมตังหลาย เฮาไปเอาประเพณีตังเมืองนอกเมืองนากั๋นมานัก เอามาใจ๊กั๋นนัก มันเป๋นสมัยนิยมกั๋นไป แทนตี้ว่าวันเกิด ครบรอบวันเกิด ปาป้อแม่ ไปใส่บาตร ไปทำบุญ ตี้วัดตี้วา เสร็จแล้วก็ปาป้อแม่ไปกิ๋น หรือว่าซื้อของมาทำกิ๋นภายในครอบครัว ครอบครัวจะมีความสุข ป้อแม่จะดีอกดีใจ๋ เปิ้นบ่ถ้ากิ๋นหรอก แต่ว่าเฮาทำหื้อเปิ้นได้ภาคภูมิใจ๋ อันนี้วันเกิดทีเนาะ บ่นึกเถิงป้อแม่ นึกเถิงปู๊นเปิ้นฝูงก่อน เออ วันนี้จะไปกิ๋นร้านไหนดี เออ นัดกั๋นนะ โทรหากั๋นโลดๆ โดยป่อยคนเฒ่าสองเฒ่านั่งก๊อกงอกแก๊กแงกกั๋นอยู่ตี้บ้าน ลืมไปละ เฮามานึกเถิงก่อนตี้เฮาจะออกมา จะลืมต๋าอ้าปาก จะมองผ่อโลกใด ป้อแม่เจ็บทรมานขนาดไหน กว่าจะออกมาได้ วันเกิดของเฮาเต้ากับวันต๋ายของแม่ แม่จะเป๋นจะต๋ายก็วันนั้น รอดมาได้ก็ถือว่าเป๋นบุญ นี่คือความฮัก เถิงบอกว่า หื้อเฮาหมั่นระลึกนึกเถิงเปิ้น เปิ้นจะแก่จะเฒ่าจะใดก็บ่ใจ้เป๋นภาระ บ่ใจ้ บ่ต้องไปนึกว่าป้อแม่คือภาระ เวลาเปิ้นแก่เปิ้นเฒ่าเยียะหยังบ่ได้แล้ว โอ้ บ่ได้จะต๋ายซะเต๊อะ มาเป๋นภาระอยู่ได้ เยียะหยังก็บ่ดูตาง จะไปกึ๊ดอย่าง ก่อนกึ๊ดอย่างอั้นนี่ ขาข้ามไปหมดเอาหกข้างนึ่งแล้ว เฮามานึกเถิงย้อน เพราะว่าต๋อนเฮาน้อยๆ เฮายังลุกบ่ได้ เตียวบ่ได้ เปิ้นเอาป้อเอาป๋อย เฮากิ๋นข้าวบ่ได้ เปิ้นป้อนเฮา เปิ้นอุ้ม เตียวบ่ได้ เปิ้นก็อุ้มเฮานักก่อนนะ เนี่ย หลายอันหลายอย่าง ศรัทธาญาติโยมตังหลาย กำว่าป้อแม่ แล้วต๋อนเปิ้นแก่เฒ่ามาแล้ว เปิ้นอยากกิ๋นอะหยัง เฮาก็สามารถตี้จะทำหื้อเปิ้นกิ๋น หามาหื้อเปิ้นกิ๋น ยังต๋อนเปิ้นยังคน ก่อนเปิ้นลาละโลกหรือว่าต๋ายจากไปแล้ว ไปเคาะฝาโฮง โอ้ย แม่ โอ้ย วันนี้ของกิ๋นจาดลำเน่อ เคาะป๊อกป๊อกป๊อก เปิ้นได้กิ๋น เปิ้นจะได้กิ๋นกับเฮา เปิ้นบ่ได้กิ๋นกับเฮาน่ะ เปิ้นลุกมานั่งกิ๋นก็บ่ได้ เพราะฉะนั้น ต๋อนเฮายังคนเนี่ย เอ้ย ต๋อนป้อแม่ยังคน เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ เดี๋ยวก็จัดรายก๋านก่อนเน่อ เดี๋ยวก็โทรมา อ่ะ ยังบ่เปิดสาย ต๋อนนี้ขอสุมาอภัยศรัทธาญาติโยมกั๋น ต๋อนเปิ้นยังคนน่ะ เปิ้นหาอยากหยังก็หาหื้อเปิ้นกิ๋น ต๋อนเปิ้นยังคนนี่ ศรัทธาญาติโยมตังหลาย บ่ต้องขาง บ่ต้องจิ บ่ต้องกึ๊ดว่าเป๋นภาระ เลี้ยงดูปูเสื่อเปิ้นจ๋นเปิ้นหมดอายุขัยของเปิ้น นี่บุญกุศลหมู่นี้จะตวยจะจ้วยเฮาได้ นี่ก็ฝากกั๋นเอาไว้ มันบ่มีตี้สิ้นสุดอะ ก๋านตี้ว่าความฮักของป้อของแม่กับลูก ลูกจะดีจะเลว จะบ่ดีอย่างใด ป้อแม่ก็ต้องฮัก ยังฮักก็ยังเป๋นลูกอยู่ เป๋นสายเลือดของเปิ้นอยู่ มาข้อตี้สี่ ศรัทธาญาติโยมตังหลาย ข้อตี้สี่ บ่มีอำนาจใดจะยิ่งใหญ่ไปเกินกว่ากฎแห่งกรรม นี่ บ่มีอำนาจใดจะเหนือกฎแห่งกรรมได้ กฎหมายยังมีก๋านอะลุ่มอล่วย มีอนุโลม มีผ่อนผัน ลดหย่อนผ่อนโต้ษกั๋นได้ แต่กฎแห่งกรรม ใผทำอย่างใด กฎก็คือกฎ ต่อหื้อเฮาหนีไปสุดขอบฟ้า จะมุดดิน จะดำน้ำ จะเหาะเหินเดินอากาศไปตางใดก็ต๋าม หนีไปอยู่ต่างประเทศ ก็หนีบ่ป๊นกฎแห่งกรรม มันตึงโตยตัน ไปอยู่ในหลืบในถ้ำใดก็ต๋าม ต่อเฮาหนีไปเต๊อะ หนีบ่ป๊น เปิ้นถึงบอกว่ากฎแห่งกรรมยุติธรรมเสมอ เฮาทำใดกรรมใดไว้ ก๋านกระทำหรือกรรมนั้นก็จะโตยตอบส่ายเฮาอยู่ตลอด ก็อย่างตี้อู้ไปขั้นต้น ตี้เกริ่นไปน่ะ เฮาเกิดมาเพราะเศษกรรม เศษกรรมทำหื้อเฮาเกิดมาเป๋นมนุษย์ เปื้อตี้จะมาใจ๊กรรมตี้เหลืออยู่ นี่ เพราะฉะนั้นหมั่นสร้างคุณงามความดี หมั่นสั่งสมบุญกั๋นเอาไว้ ใผว่าใดก็จ่าง บ่ต้องไปฟัง อย่างข่าวกระแสตึงวันนี่ ถกเถียงกั๋น ตึงโยม ตึงฆราวาส คนนั้นก็ฮู้ คนนี้ก็ฮู้ มันฮู้คนละอย่าง แต่เฮาก็บ่ว่าใผเนาะ บ่ว่าใผผิดใผถูก เฮาก็บ่ฮู้ก่อเฮา เปิ้นก็ฮู้ก่อเปิ้น ต่างคนต่างฮู้ มันก็เถียงกั๋นไปเถียงกั๋นมา มันบ่เกิดประโยชน์หยังขึ้นมาเลย มันทำหื้อคนฟังเนี่ยสับสน เพราะฉะนั้นเวลาเฮาฟังหยัง เฮาก็พยายามฟังโตย คิดวิเคราะห์แยกแยะ ฟังโตย คิดโตย วิเคราะห์ เฮาก็ตัดสินใจ๋เอาเอง ตึงวันนี้ ข่าวตุ๊พระ ออกมานักมาหลาย กับข่าวโยม คนนั้นก็ฮู้ คนนี้ก็ฮู้ เอาเป๋นว่าต่างคนต่างฮู้ แล้วแต่ศรัทธาญาติโยมจะพิจารณากั๋นเอาเอง แต่ตี้แน่ๆ กฎแห่งกรรมก็คือกฎตี้บ่มีใผจะเปลี่ยนแปลง ใผทำอย่างใดก็ได้อย่างอั้น ปลูกพืชอะหยังก็จะต้องได้พืชอันนั้น มันจะเปลี่ยนแปลงอย่างใด มันเปลี่ยนแปลงบ่ได้ บ่มีใผมาเปลี่ยนแปลงกฎแห่งกรรมได้ ก็หื้อเฮาเนี่ยบ่อยากฮับกรรม บ่อยากมีกรรมมีเวร จาตินี้เฮาใจ๊เศษกรรมมามากปอแล้ว เฮาก็หมั่นสร้างคุณงามความดีกั๋นเอาไว้ เผื่อว่าเกิดมาภพหน้าจาติหน้า เฮาจะได้เกิดมาอาจจะสุขสบาย อาจจะดีกว่านี้ก็ได้ อ่ะ ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ตรง อ่ะ มาข้อต่อไป ข้อตี้ห้า บ่มีคุณงามความดีใดๆ จะยิ่งใหญ่ไปเกินกว่าความกตัญญูกตเวที นี่ ความกตัญญูกตเวที กตัญญูในตี้นี้หมายถึงกตัญญูผู้ตี้มีตึงป้อแม่ครูบาอาจ๋ารย์ผู้มีพระคุณ ตึงหมดตึงมวลความกตัญญูนี่ เป๋นความหมายของคนดี ใผจะมีบุญคุณกรรมมากน้อยสังเฮาเต้าใดอย่างใด ก็ถือว่าเป๋นบุญเป๋นคุณ หื้อข้าวหื้อน้ำเฮากิ๋น เกยจ้วยเหลือเฮา เกยเสนอความคิด เกยแนะนำต่างๆ นานา ถือเป๋นบุญเป๋นคุณ เฮาบ่ลืมบุญบ่ลืมคุณเปิ้น กตัญญูต่อแผ่นดิน กตัญญูต่อพระศาสนา ตี้ทำหื้อเฮาได้อยู่เย็นเป๋นสุข อยู่สุขสบาย บ่เดือดร้อนเหมือนประเทศอื่นเมืองอื่นเปิ้น ประเทศอื่นเมืองอื่นเปิ้นฆ่ารบ ฆ่าฟันกั๋น โอ้ย เดี๋ยวก็มีสงคราม เดี๋ยวก็มีหั้นมีนี่ แต่ประเทศเฮา เฮาอยู่อย่างสุขสบายสงบร่มเย็น เพราะอะหยัง เพราะประเทศชาติดี มีศีลธรรม โดยมีน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า มีศาสนาพุทธ เป๋นตี้ เป๋นแสงสว่างในก๋านนำทางกับก๋านปกครองหรือดำเนินชีวิต นี่คือ เฮาบ่ดีละบ่ดีลืม เฮาต้องกตัญญูกตเวที กตัญญูกตเวทีต่อประเทศชาติ ต่อพระศาสนา ต่อผู้มีพระคุณกับเฮา ครูบาอาจ๋ารย์ ป้อแม่ ปู่ย่าต๋ายาย กู้สิ่งกู้อย่าง ความกตัญญูคือความหมายของคนดี ไปไหนมาไหนก็เป๋นตี้ฮัก ตี้เคารพของบุคคลตี้เปิ้นพบหันกั๋น นี่ ห้าข้อกับสัจธรรมจีวิต เนี่ย เฮาลองมานำไปปรับใจ๊ ศรัทธาญาติโยมตังหลาย นำไปปรับใจ๊กับจีวิตในแต่ละวันว่า สัจธรรมห้า จีวิตห้าอย่างเนี่ย ตี้อาตมาภาพได้อู้ได้เกริ่นไปเนี่ยว่า มันแต๊ มันจริงก่อ หรือว่าเฮาจะนำไปปรับใจ๊กับจีวิตในแต่ละวันได้ก่ออย่างใด เนี่ย ศรัทธาญาติโยมตังหลาย ข้อตี้นึ่ง บ่มีมิตรสหายใดๆ ยิ่งใหญ่ไปเกินกว่าความฮู้ ข้อตี้สอง บ่มีศัตรูใดยิ่งใหญ่ไปเกินกว่าความเจ็บไข้ได้ป่วย ข้อตี้สาม บ่มีความฮักใดจะยิ่งใหญ่ไปเกินกว่าความฮักของป้อของแม่ ข้อตี้สี่ บ่มีอำนาจใดจะยิ่งใหญ่ไปเกินกว่ากฎแห่งกรรม และข้อตี้ห้า บ่มีคุณงามความดีใดๆ ยิ่งใหญ่ไปกว่าความกตัญญูกตเวที ห้าข้อห้าอย่าง เป๋นสัจธรรมจีวิตของคนเฮาตี้ได้อู้ได้เกริ่นไป ศรัทธาญาติโยมฟังแล้วก็ลองนำไปกึ๊ดไปปรับใจ๊กับจีวิตประจ๋ำวัน หรือนำไปสอนลูกบอกหลานก็ได้ เพราะละเอกละอ่อนบ่าเดี่ยว ความใก้ชิดกับครอบครัวนี่บ่าเดี่ยวมันหายาก ครอบครัวอบอุ่นนี่มันยาก เพราะป้อแม่ก็ไปทำก๋านทำงาน แลงมาปิ๊กมาก็ล้มนอน ล้มหมอนนอนหลับ อิดเพลียเหนื่อยจากก๋านจากงาน ละอ่อนก็ไปเฮียนหนังสือ ปิ๊กมาก็เครียด บางคนก็ไปเฮียนพิเศษต่างๆ นานา ต่างคนต่างก็มีก๋านมีงานมีหน้าตี้กั๋น มันก็เลยหาตี้ว่าจะเป๋นครอบครัวตี้อบอุ่นนี่มันก็ยาก จะกิ๋นข้าวตวยกั๋นแต่ละมื้อนี่ จะโฮมพร้อมกั๋นเลยนี่มันก็ยากเหมือนกั๋น หาเวลายาก เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย หาโอกาส หรือมีเวลา อย่างป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ ปู่ย่าต๋ายาย ฟังธรรมะแล้ว ครูบาอาจ๋ารย์รูปใดเปิ้นอู้ เปิ้นได้ก้อนใก้ เปิ้นได้นำธรรมะ มา เฮาก็ก้อนใก้ หายเนาะ อ่ะ มาแล้วก็ เนี่ย ศรัทธาญาติโยมตังหลาย อู้ไปอู้มายังมีเวลาเหลืออยู่ อ่ะ ก็ไปลืมเน่อ ศรัทธาญาติโยมตังหลาย ฟังแล้วก็ก้อนใก้เอา นำเอาสิ่งดีๆ ไปปรับใจ๊กับจีวิตในแต่ละวัน บ่ประมาทในก๋านใจ๊จีวิต บ่ว่าจะ เรื่องก๋านใจ๊จีวิต เรื่องสุขภาพร่างก๋ายของคนเฮาเหมือนกั๋น บ่ดีประมาท หมั่นดูแล หมั่นเช็ค หมั่นผ่อ แล้วก็ฟังรายก๋านกั๋นไปเรื่อยๆ ติดต๋ามเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย บ่ดีละ บ่ดีลืมกั๋น บางทีตุ๊เจ้าเปิ้นก็บ่ว่างพ่อง ว่างเมื่อใดเปิ้นก็จะมาจัด มาออกรายก๋าน ตี้แน่ๆ ก็ฟังธรรมะกั๋นไปเป๋นเปื้อนกู้คิด มิตรกู้ใจ๋ ฟังธรรมะสมัยบ่าเดี่ยว บ่ต้องไปมานั่งฟังอยู่ตี้บ้านก็ได้ บ่ต้องมานั่งฟังอยู่ตี้วัดก็ได้ สามารถฟังอยู่ตี้บ้าน แล้วก็เป๋นก๋ำลังอกก๋ำลังใจ๋กับศรัทธาญาติโยมตี้เป๋นผู้ป่วยติดเตียง ฟังรายก๋านอยู่ก็เป๋นก๋ำลังใจ๋กั๋น ก๋านเจ็บไข้ได้ป่วย มันเป๋นศัตรู มันเป๋นศัตรูของมนุษย์เฮา หรือว่าของสิ่งมีจีวิต บ่มีใผหนีป๊นอย่างตี้ได้อู้ไปแล้ว ก็เป๋นก๋ำลังใจ๋กั๋น สู้ๆ กั๋นไป ก๋ำลังใจ๋นี่สำคัญ ศรัทธาญาติโยมตังหลาย ลองเฮาท้อ เฮาอิด เฮาเจ็บไข้ได้ป่วยหน่อย โอ้ย กูจะรอดก่อเนี่ย กูจะไปได้ก่อ จะหยังต่างๆ นั้นจะไปกึ๊ดหนัก คนเฮาเฮานี่ส่วนมากนี่จะเป๋นคนกึ๊ดหนัก เอาไปเอามากลายเป๋นโรคซึมเศร้า เป๋นคนเฒ่าตี้ซึมเศร้าไปเอง นี่ จะไปอยู่คนเดียว ศรัทธาญาติโยมตังหลาย หมั่นไปอู้คนนั้นคนนี้ อู้กับหมู่รุ่นเดียวกั๋น ทบทวนความเก่าความหลังกั๋น โอ้ นึกเถิงบุญตี้เฮาได้สร้างได้ทำมา นี่ อย่างน้อยก็เฮาได้ก๋ำลังใจ๋ ได้อู้ ได้เปิ้น ก็เฮาอยู่คนเดียวนี่ เฮาจะก๋ายเป๋นคนตี้ว่าจ๋มอยู่กับกำกึ๊ด นั่งก็กึ๊ดหั้นกึ๊ดนี่ ร้อยอันปันอย่าง มันไหลเข้าหัวโลก ก๋ายเป๋นซึมเศร้าไป สถิติตังเหนือของเฮาบ่าเดี่ยวนี้ โรคซึมเศร้านี่หนัก คนเฒ่าเป๋นโรคซึมเศร้าหนัก เพราะอะหยัง ลูกหลานไปทำก๋านทำงาน บ่อยู่บ้านอยู่จอง เจ๊ามาก็ไป มืดมาก็ปิ๊ก มาก็อาบน้ำกิ๋นข้าวนอน มีเวลา คนเฒ่าก็เฝ้าบ้านก็งอก นั่งเฝ้าผ่อก้านถนน ในใจ๋ในสมองก็กึ๊ดไปหั้น ร้อยแปดร้อยอันปันอย่าง กึ๊ดถอกกึ๊ดถอก ก๋ายเป๋นเงียบขรึม บ่ใค่อู้ใค่จ๋า บ่ร่าเริง บ่ยิ้มแย้มแจ่มใส ก๋ายเป๋นคนขี้หงุดหงิดหรือเก็บโตไป นี่คืออาก๋านของคนตี้ก่ำลังเริ่มเป๋นโรคซึมเศร้า ใผตี้ก่ำลังมีอาก๋านอย่างอี้เนี่ย หรือว่าเบอร์หั้นเบอร์นี่นี่นะ หื้อระวังนะ หื้อเฮาพยายาม ไปแอ่วหาคนเฒ่าคนแก่รุ่นเดียวกั๋น จะได้ปรึกษาหารือ จะได้อู้ได้เอ่ยกั๋น หรือว่านั่งฟังธรรมะก็ฟังธรรมะไปตวย ก็กึ๊ดธรรมะไป ฟังไปใค่โห่ไป บริหารร่างกายตั๋วเก่าไป มันก็ต่อจีวิตเฮาได้ ศรัทธาญาติโยมตังหลาย สถิติคนโรคซึมเศร้าของภาคเหนือเฮา จังหวัดเจียงใหม่ ละปูน และหลายๆ ตี้ มันเพิ่มขึ้น เพิ่มขึ้น เพราะฉะนั้นน่ะ เปิ้นถึงมีโครงก๋านของว่า โรงเรียนผู้สูงอายุขึ้นมา ก็เปื้อหยัง เปื้อบ่าอย่างคนเฒ่าคนแก่เปิ้นได้อยู่กับบ้าน เฝ้ากับบ้าน อันก็เป๋นโรคซึมเศร้ากั๋นไปนัก โรงเรียนผู้สูงอายุถึงได้เอาคนเฒ่าคนแก่มานั่ง มาพบปะกั๋น มาทำกิจกรรมร่วมกั๋น มัน มันก็เป๋นความสุข เป๋นก๋านยืดอายุต่ออายุกั๋นไป ใผตี้เจื้อว่าบ่าเดี่ยวนี้ แต่ละตำบลเนี่ย เปิ้นจะมีโฮงเฮียนผู้สูงอายุอยู่แล้ว เฮาก็เข้าไปโฮมกับเปิ้น เปื้อเป๋นก๋านหลีกเลี่ยงโรคซึมเศร้า หลีกเลี่ยงก๋านเก็บตั๋วอยู่คนเดียว พบปะผู้คน พบปะเปื้อนฝูง คนรุ่นเดียวกั๋นมันอู้กั๋นเข้าใจ๋ อู้กั๋นไป มีกิจกรรมเล่นกั๋นไป ใค่โหกั๋นไป ฟังธรรมะไป โอ๊ย มันม่วน อี่ป้ออี่แม่ นี่ ก่อนเปิ้นมาโจนเข้าโฮงเฮียนผู้สูงอายุไปกั๋นเต๊อะ เพราะอย่างน้อยก็เปื้อตั๋วเฮาเอง เฮาจะได้ต่อจีวิตหื้อกับตั๋วของเฮาเองตวย เฮาก็จะเป๋นคนตี้ว่านิสัยร่าเริงแจ่มใส เฮาจะไปเก็บตั๋ว จะไปหมกตั๋วอยู่คนเดียว เก็บกดอยู่คนเดียว มาเสียเอาต๋อนเฒ่านี่นะ เฮาไปสังสรรค์ ไปอู้ ไปเอ่ย ไปพบปะกั๋น ในวัยเกษียณนี่ จีวิตเฮาก็จะมีความสุข เฮาก็จะบ่เขต บ่อยู่คนเดียว นี่ก็ฝากหื้อศรัทธาญาติโยมลองนำไปกึ๊ดผ่อ ว่า ตี้วันนี้อาตมาภาพได้เอามาอู้มาเอ่ย มาบอกกล่าวศรัทธาญาติโยมกั๋นเนี่ย มีประโยชน์มากน้อยแค่ไหน เฮาก็ก้อนใก้เอาไป ก็จะพยายาม อาตมาภาพจะพยายามตี้จะนำเอาสิ่งละอันพันละน้อย อันไหนตี้มีประโยชน์กับคนเฒ่าคนแก่ กับละเอกละอ่อน อาตมาภาพก็จะไปค้นคว้า ไปสรรหามา ก็เปื้อตี้จะเอามาเล่าสู่หื้ออี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยได้ฟังกั๋น เพราะอย่างน้อยก็เป๋นข้อคิด อย่างน้อยก็เป๋นปกิณกะตี้แสงสว่างนำตางหื้อกับศรัทธาญาติโยม ได้นำไปปรับใจ๊กั๋น บางครั้งเฮาก็มองข้าม มองข้ามของใก้ตั๋วเฮา เฮาผ่อตางไก๋ติ๊กๆ อะ ผ่อไปตางหน้าติ๊กๆ แต่ว่าบ่ผ่อรอบข้าง บ่ผ่อใก้ตั๋ว เปิ้นฮ้องว่าต๋ามีหน้าผ่อหน้าบ่หัน หรือว่าขนต๋าอยู่ติดต๋า แต่เฮาผ่อบ่หันขนต๋าตั๋วเก่า เฮาต้องเอากระจกมาส่องผ่อ เถิงจะหัน อ๋อ ขนต๋านี่เป๋นอย่างอี้ เหมือนกั๋นศรัทธาญาติโยมตังหลาย บางครั้งนี่เฮาบ่ฮู้ตั๋วเฮาเองหรอก แต่ต้องมีคนอื่นเขามาติ มาเตือน มาบอก ก็เหมือนเป๋นกระจกมาส่องหื้อเฮาได้ฮู้ได้หัน ว่า เออ เฮา ตั๋วต๋นเฮาตี้แต๊จริงอย่างอี้ เฮาเป๋นอย่างอี้ เหมือนเกริ่นไว้แต่ต้นว่า ตั๋วของเฮาเองอะมีความสามารถกั๋นกู้คน มีความฮู้ความสามารถกั๋นกู้คน ฮู้คนละแบบ ความสามารถแต่ละคนละอย่าง ใผมีแบบไหนอย่างใด เฮาต้องฮู้จักตั๋วต๋นของเฮาเองก่อนว่า เฮามีความสามารถอะหยัง มีจุดเด่นอะหยัง มีจุดด้อยอันใด นี่ เฮาต้องฮู้ตั๋วเฮา เมื่อเฮาฮู้ตั๋วเฮาแล้ว เฮาก็สามารถตี้จะเอาออกมาใจ๊ได้ เอาออกมาปรับปรุงได้ บางครั้ง เฮาบ่ฮู้เลย ตั๋วต๋นของเฮาตี้แต๊จริงคืออะหยัง มีความต้องก๋านอะหยัง คนอื่นเปิ้นมาติ คนอื่นเปิ้นมาแนะ คนอื่นเปิ้นบอก เฮาบ่ต้องไปโกรธไปเกลียดไปว่าเปิ้น นั่นคือกระจกมาส่องสะท้อนหื้อเฮาได้ฮู้ได้หันว่า เออ ตั๋วต๋นเฮาเป๋นอี้แต๊ก่อ เหมือนเปิ้นว่าก่อ เฮาจะแก้ไขอย่างใด เฮาจะปรับปรุงอย่างใด และความสามารถของเฮามีอย่างอี้ เฮาจะสามารถตี้จะเอาออกมาใจ๊ได้ก่อ บางคนเกิดมาจ๋นต๋ายยังบ่ฮู้ตั๋วต๋นตี้แต๊จริง ตั๋วเก่าคืออะหยัง ต้องก๋านอะหยัง เกิดมาเปื้ออะหยัง เฮาต้องฮู้ เฮาต้องตั้งกำถามหื้อตั๋วเก่า แล้วค้นคว้าในตั๋วเก่า บ่ต้องไปผ่อกับคนอื่น แต่คนส่วนมากชอบผ่อคนอื่น ชอบผ่อ ชอบติ ชอบว่า ชอบนินทาเปิ้น แต่บ่เกยผ่อตั๋วเก่า เถิงบอกว่าหื้อเฮาผ่อตั๋วเก่าก่อน ผ่อตั๋วเก่าแล้ว เฮาดี เฮาพร้อม เฮาฮู้ตั๋วของตั๋วเองหรือยัง ตั๋วต๋นตี้แต๊จริงของเฮาฮู้หรือยัง มันจะไปตั๋วต๋นเนาะบ่ฮู้ แต่ไปฮู้เรื่องคนอื่นนัก อันนี้ก็บ่ดี เนี่ย เกิดเป๋นมนุษย์ ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาเกิดมาแล้ว เกิดมาหื้อกุ้มค่า บ่ใจ้เกิดมาโลกโลก โลกโลกอย่างใด เกิดมาแล้วก็จ้างมัน อะหยังก็บ่เอาสักอย่าง อะหยังก็จ้างมันอย่างเดียว มันก็บ่ได้เหมือนกั๋น จ้างมัน มันใจ๊ได้เป๋นบางอย่าง อะหยังก็บ่เอา อันนี้ก็บ่เอา อันนั้นก็บ่เอา เตะฝุ่นไปวันๆ หายใจ๋กว้างไปวันๆ เฮ้อ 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 เสียเวลาไป อันนี้เปิ้นฮ้องว่าบ่ฮู้ตั๋วต๋นของตั๋วเก่า บ่ฮู้จะเกิดมาอย่างหื้อ บุญก็บ่ทำ บาปก็บ่เอา อะหยังก็บ่เอา อึอย่างเดียว ทั้งๆ ตี้ก็บ่ใจ้พิกงพิก๋าน ก็สมประกอบกู้สิ่งกู้อย่าง ก๋านงานก็บ่เอา อะหยังก็อึ อึ นั่นเปิ้นฮ้องว่าคนโลกโลก เศษกรรมทำหื้อเฮาเกิดมาเป๋นมนุษย์ มีลมหายใจ๋ มีร่างก๋าย ทำหยังก็ทำไป เล็กๆ น้อยๆ ก็ถือว่าเฮาได้ทำ จะไปเกิดมาหื้อมันเสียจาติเกิดเสียเวลาบ่ได้ จ้วยหยังได้จ้วยไป แล้วจะมาเสียใจ๋ภายหลัง เผลอฮู้คิงน้ำปิงปอยแห้ง มานึกเสียดายทีหลัง เวลาเฮามีโอกาส แต่ป่อยโอกาสไป มีเวลาแต่ป่อยเวลาเสียเปล่า เฮาเดินเหินได้ เฮาทำไปเต๊อะ ตี้มันดีกับตั๋วเฮา ตี้มันดีกับคนอื่น ดีกับครอบครัว ดีกับประเทศชาติ ทำไป บ่ใจ้เปื้อใผ ก็เปื้อจีวิตเฮา เปื้อจีวิตเฮาจะดีขึ้น จะมาเสียดายก็ต๋อนตี้มันบ่มี ตี้ว่าทำบ่ได้แล้ว มันบ่มี บ่เกิดประโยชน์หยังขึ้นมา เปิ้นถึงบอกว่าเวลาปากดีก็บ่อยากสวดมนต์ เวลามือดีก็บ่อยากยกมือไหว้พระ เวลาร่างก๋ายแข็งแรงก็บ่อยากปฏิบัติธรรม พอเป๋นอัมพฤกษ์อัมพาต ปากเบี้ยวแขนสั่น เตียวบ่ไหว ก็อยากจะไหว้พระสวดมนต์ อยากปฏิบัติธรรม มันก็เป๋นไปได้ยาก ศรัทธาญาติโยมตังหลาย มันเป๋นไปบ่ได้ ในเมื่อเฮามีโอกาส เมื่อเฮาทำไป เดินเหินได้ เฮา าก็สามารถใจ๊ร่างก๋ายของเฮาหื้อมีประโยชน์ หายใจ๋ได้ มีลมหายใจ๋ ก็บริหารลมหายใจ๋ หายใจ๋เข้า หายใจ๋ออก หื้อเฮานึกเถิงบุญเถิงคุณ นึกเถิงพระพุทธ พระธรรม พระสงฆ์ มันมีประโยชน์ตังนั้น อยู่ตี้ว่าเฮาจะเอาบ่เอาตังนั้น บ่เสียดายใผละ เตียวได้เหินได้ เออ บ่อยากเตียว บ่อยาก เออ เอาไว้ก่อน ยังบ่แก่เต๊อะ ยังเข้าวัดเต๊อะ รอไปรอมา อ้างหั้นอ้างนี่ เอาไปเอามาหื้อเปิ้นหามเข้ามาอีก แต่บ่ได้นั่งมานะ นอนอยู่ในโลงแล้วเปิ้นหามเข้าวัดนะ อย่างอั้นน่ะเข้าได้ แต่เวลาเตียวมาคนเดียวนี่บ่ได้ ส่วนมากจะเป๋นอย่างอั้น อ่ะ ก็เป๋นข้อคิด หื้อศรัทธาญาติโยมนำไปก้อนใก้เอา ไปกึ๊ดเอา วันนี้เป๋นสัพเพเหระปกิณกะตี้นำมาอู้มาเอ่ย หื้อศรัทธาญาติโยมได้ฮับฮู้ได้ฟังกั๋น ฟังไปฟังมาก็ปาไปชั่วโมงป๋าย อ่ะ ศรัทธาญาติโยมตังหลาย วันนี้เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ฟังรายก๋านอยู่ตังใด ชัดบ่ชัด ขัดข้องอะหยัง มีเสียงรบกวนอย่างใด ต้องขออภัยเน่อ เรื่องเสียงรบกวน เพราะว่ามันเป๋นห้องเปิด บ่ได้เป๋นห้องกระจกตี้ปิด ห้องเก็บเสียง อาจจะมีเสียงตึกตึกตักตัก มีเสียงอันนั้นอันนี้มา เพราะว่าตังนอกนี่ก่ำลังมีก๋านบูรณะ กุฏิยังบ่เสร็จดีเต๊อะ ศรัทธาญาติโยมตังหลาย ยังบ่เสร็จดี ต๋อนนี้ก็ 80 เปอร์เซ็นต์ บูรณะกุฏิสงฆ์ เปื้อตี้จะหื้อคณะตุ๊เจ้าพระเณร คณะสงฆ์ของเฮา ได้ไปจ๋ำวัด ได้ไปพัก เพราะหลังเก่ามันชำรุดผุพังไป ใผจะหายหอมจากโรงบุญโตยก็ติดต่อมาได้เนาะ ใผบ่สะดวกก็โอนเข้าบัญชีของวัดได้ จะมีหมายเลขบัญชีของวัดนี่ขึ้นหน้าจอ ก่อนใผผ่อบ่ตัน หรือคนเฒ่าคนแก่ฟังตางวิทยุ บ่ได้ผ่อตางโทรศัพท์ หรือเฟซบุ๊ก หรือยูทูบ ช่องไลน์กลุ่มต่างๆ ก็ต๋าม ก็สามารถโทรเข้ามาขอเบอร์โทร เอ้ย ขอหมายเลขของวัดก็ได้ โอนเข้าบัญชีวัด แล้วก็อาตมาภาพแจ้งจื้อเสียงเรียงนามเอาไว้ อาตมาภาพก็จะได้จดเอาไว้แล้วเอามาประกาศ หื้อกับศรัทธาญาติโยม เตวบุตรเตวดาเปิ้นได้ร่วมอนุโมทนาบุญกั๋น ยังขาดจตุปัจจัยแหมหลายอย่าง แหมนักแหมหลายอยู่ ก็ใผมีจิตศรัทธาใค่หายใค่หอมก็ติดต่อกั๋นมาได้เนาะ หรือสะดวกจะมาตี้วัดก็ได้ ตี้วัดมะกอก หรือว่าวัดมะกอก ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ตี้อาตมาภาพจัดรายก๋านอยู่ในต๋อนนี้ ตี้ไลฟ์สดอยู่ในต๋อนนี้ก็สามารถติดต่อเข้ามาได้ จะเป๋นช่องทางใดก็ต๋าม ใค่หายใค่หอม ใค่ร่วมบุญ ใค่กิ๋นใค่ตานโตย ก่อนสิ้นปี๋นี่ก็ เอาฤกษ์เอาชัยก็น้อมเจิญเจริญปอน แจ้งความจำนงกั๋นมาได้ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เฮาจะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ฟังอยู่ตังใด อากาศเป๋นอย่างใดพ่อง หนาวก่อ หรือว่าตี้อื่นยังฮ้อนอยู่ หรือว่าไปวัดก่ำลังปิ๊กมาอย่างใดก็มาอู้มาเอ่ยกั๋น โทรกั๋นเข้ามาเนาะ ตี้เบอร์โทรศัพท์ 082 611 2245 082 611 2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เป๋นก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด ชัดเจนบ่ชัดเจน อู้เอ่ยบอกกล่าวกั๋นได้ ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามา ต๋อนนี้เฮาเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้มาอู้มาเอ่ย มาตักมาตาย มีเวลากั๋นอยู่ ใผจะมาเป๋นสายแรก ก็น้อมเจิญเจริญปอนกั๋น ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว ก่อนอื่นก็ขออนุโมทนาบุญกับศรัทธาญาติโยม ตี้คอมเมนต์มาตางรายก๋าน ตางช่องยูทูบ เฟซบุ๊ก หรือว่ากลุ่มไลน์ต่างๆ ก็ขออนุโมทนาบุญกั๋นตวย แล้วก็จะตอบกำถาม แล้วก็จะตอบคอมเมนต์กั๋นหลังจากจบรายก๋านแล้ว อาตมาภาพก็จะไล่ตอบคอมเมนต์กั๋น เอา ต๋อนนี้ใผฟังอยู่ตางใดก็โทรกั๋นเข้ามา ระหว่างตี้รอสาย อาตมาภาพก็จะอู้จะเอ่ยกั๋นไปเรื่อยๆ หื้อศรัทธาญาติโยมได้ฟัง ได้อู้ ได้สนทนากั๋นไป ฟังอยู่ตางใด หรือว่ายังบ่ตันปิ๊กวัดกั๋นเต๊อะ ปิ๊กยังบ่เถิงบ้านเต๊อะตุ๊ปี้ ก็มาอู้มาเอ่ยกั๋นเน่อ โทรกั๋นเข้ามา เบอร์เก่าเบอร์หลัง 0826112245 หลังจากหายกั๋นไปหลายติ๊ก ก็ด้วยภารกิจต่างๆ ด้วยกิจของสงฆ์ ด้วยงานของคณะสงฆ์ ก็อย่างตี้บอกไปว่า ตุ๊กข์ใผตุ๊กข์มัน ตุ๊กข์ตุ๊เจ้าก็ตุ๊กข์อย่างตุ๊เจ้า ศรัทธาญาติโยมก็ตุ๊กข์อย่างศรัทธาญาติโยมกั๋น อ่ะ ฝากประชาสัมพันธ์กั๋นหน่อย หลังจากตี้ศรัทธาญาติโยมฟังรายก๋านแล้ว หลังจากตี้ได้ทำบุญต่างๆ กั๋นไปแล้ว อันนี้เป๋นบุญเป๋นกุศลตี้ยิ่งใหญ่เหมือนกั๋น ศรัทธาญาติโยม หลังจากออกพรรษาไปแล้ว หมดกฐินไปแล้ว ต๋อนนี้ใผมีลูกมีหลาน ตี้เป๋นป้อจาย ใค่บวช ใค่บวชเอาบุญเอากุศล บวชเปื้อศึกษาพระธรรมวินัย หรือบวชหยังก็ต๋าม ต๋อนนี้โครงก๋านบรรพชาพระภิกษุ เปื้อจะบูชาธรรมกั๋น เปิ้นมีโครงก๋านฝากมาประชาสัมพันธ์กั๋น หากศรัทธาญาติโยมมีลูกมีหลาน ใค่บวช บวชฟรี บ่มีค่าใจ๊จ่าย ก็ติดต่อกั๋นมาได้เน่อ อยู่ตังใดอย่างใดก็ติดต่อเข้ามา แจ้งจื้อ แจ้งเบอร์โทรไว้ แล้วก็ปอดีคณะสงฆ์หรือว่าโครงก๋านบรรพชาพระภิกษุจ๋ำนวนนักบวชฟรีนี่นะ ก็เปื้อตี้จะไปเดินธุดงค์กั๋น หากศรัทธาญาติโยมใค่หื้อลูกหลานได้บวช บ่มีค่าใจ๊จ่ายใดๆ ก็ติดต่อกั๋นมาได้เน่อ อาตมาภาพก็จะแนะนำหื้อไปอู้ไปติดต่อกั๋นนี่ กำนึ่งตี้อันนี้เปิ้นฝากมาประชาสัมพันธ์ ใผมีลูกมีหลานใค่บวช บวชฟรี บ่มีค่าใจ๊จ่าย ก็แนะนำกั๋นมาได้ อาตมาภาพก็จะแนะนำสถานตี้หื้อ ตี้เปื้อตี้จะไปบวช อย่างน้อยก็จะได้ไปศึกษาเฮียนฮู้ เกี่ยวกับพระพุทธศาสนาของเฮา อย่างตี้บอกว่าเป๋นศาสนาพุทธ อย่างน้อยก็ต้องได้เฮียนฮู้ เวลาเปิ้นถาม เฮาจะได้ตอบเปิ้นได้ว่า ศาสนาพุทธคืออะไร บ่ใจ้ว่า ธรรมะคืออะไร อันนี้บ่เอา เดี๋ยวโดนเปิ้นนี่มาหาว่าเฮาไปมูลลี่เปิ้นบ่ดี เฮาบ่ถาม เฮาถามว่า อันนั้นก็เป๋นข่าวเป๋นคราวกั๋นไป ก็เรื่องของเปิ้นเนาะ อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามาได้เน่อ 0826112245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ ฟังอยู่ตังใด วันนี้รักแซ่บนี่เป๋นอย่างใด วันนี้วันพระ วันนี้วันพระโตย อาจจะติดงานอยู่ตังวัดต๋ามวา ยังบ่ได้ปิ๊กเตอ หรือว่าฟังธรรมฟังเตสน์กั๋นไป อ่ะ ใผสะดวกก็โทรกั๋นเข้ามา เฮาก็จะได้ฮู้ว่า เออ มีศรัทธาญาติโยมฟังอยู่ตังใด จังใด จังใดกานี่ นะ มาแล้วอันดับแรก เจริญปอน แฟนปันแต๊ อ๋อ ยังตันอยู่เนาะ เจ้า ได้ฟังอยู่ค่ะ อ๋อ ได้ฟังอยู่ ถ้าเป๋น เปรียบเป๋นกับข้าวก็คือแก๋งแคเนาะ แต่แก๋งแคประกอบไปด้วยพืชสมุนไพร ที่ให้คุณค่าต่อร่างกาย ผักแต่ละชนิดมันก็คือคุณค่าคือประโยชน์ต่อร่างกาย ใช่ แตกต่างกั๋นเนาะ ใช่ อากาศดีเจ้า วันนี้อากาศดี บ่ฮ้อน แต่ว่ากำลังหนาวก็พอดีเนาะ กำลังเย็นๆ พอดีเลย เจ้า กำลังเย็นๆ พอดีเจ้า อากาศดีวันนี้ ดูแลสุขภาพด้วยเนอะ เจ้า สาธุเจ้า กราบขอบพระคุณเจ้า สาธุเจ้า อนุโมทนาบุญตวยเนอะ โอ้ เนี่ย แฟนพันธุ์แท้ บ่ละบ่ลืมกั๋นเนาะ โทรหากั๋นตลอดเวลา อ่ะ อนุโมทนาบุญกั๋น เปิ้นไปวัดไปวามา วันนี้วันพระ ก็อย่างตี้บอกแหละ ศรัทธาญาติโยมตังหลาย อ่ะ โทรกั๋นเข้ามาเนอะ สายแรกมาแล้ว แฟนพันธุ์แท้ อ่ะ 082611 โทรกั๋นเข้ามาเนอะ ศรัทธาญาติโยมตังหลาย เฮาก็ใค่ฮู้ว่าฟังอยู่ตังใดจ๊ะ อากาศเป๋นอย่างใด มีหยังมาเล่าสู่กั๋นฟังได้ เฮามีเวลา วันนี้เฮามีเวลายังนักอยู่เนาะ ก็มาอู้มาเอ่ย มาตักมาตายกั๋นได้เนอะ ศรัทธาญาติโยมตังหลาย ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมจุผู้จุคนเนอะ อ๋อ หลังจากตี้เสร็จก๋านเสร็จงานได้ งานศพโยมแม่ของอาตมาภาพ ก็มีศรัทธาญาติโยมได้ร่วมบุญกั๋นมา อนุโมทนาบุญตวย หลังจากตี้เฮาได้ดูแลเปิ้นมาอย่างเต็มตี้แล้ว ก็หมดอายุขัยเปิ้นไป ก็อย่างตี้บอก ศรัทธาญาติโยม ก๋านเกิดแก่เจ็บต๋าย มันเป๋นธรรมดาของโลก บ่มีใผหนีป๊นไปได้ อาตมาภาพก็เหมือนกั๋น แต่ระหว่างตี้เฮายังมีจีวิตอยู่ หื้อเฮาหมั่นทำคุณงามความดีเอาไว้ จะไปสร้างศัตรู๋ จะไปสร้างกรรมสร้างเวร ระหว่างมีลมหายใจ๋ ระหว่างตี้เป๋นมนุษย์ ดีกั๋นเข้าไว้ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเอาไว้ บ่เมินบ่นานมันก็ต้องจากกั๋นไปนะ แต่จะจากกั๋นไปก็จากกั๋นไปด้วยดี ทิ้งคุณงามความดีเอาไว้ จะไปหื้อเปิ้นเกลียดเปิ้นจัง ต๋ายไปเปิ้นสาปเปิ้นแจ้งเปิ้นด่าตวยก้น อย่างอี้มันบ่ดี มันจะผูกขาด ผูกอาฆาตกั๋น มันจะสร้างเป๋นกรรมเป๋นเวร เป๋นเจ้ากรรมนายเวรกั๋นไปเหีย เล็กๆ น้อยๆ อภัยกั๋นไป ต่างคนต่างก็ดิ้นรน ต่างคนต่างก็มีความจ๋ำเป๋นของแต่ละคน ความกึ๊ดมันบ่เหมือนกั๋น ความกึ๊ดคนเฮาแต่ละคน แต่ละคนกึ๊ดคนละอย่าง ต่างคนต่างมุมมอง เฮาจะหื้อเปิ้นมามีความกึ๊ดเดียวกับเฮา ก็เป๋นไปบ่ได้ เฮามาลองกึ๊ดผ่อว่าเฮาคนเดียว เฮานั่งอยู่คนเดียว เฮากึ๊ดไปสะปะ ความกึ๊ดเนี่ยมันตึงเดี๋ยวสดไปหั้น เดี๋ยวก็สดไปนี่ เออ เดี๋ยวกึ๊ดอันนั้น เออ เดี๋ยวกึ๊ดอันนี้ ลืมหน้าได้หน้า ลืมหลังไปเหีย สารพัดสารเพ แล้วนับประสาหยังกับคนอื่น เพราะฉะนั้น อะลุ่มอล่วยอภัยกั๋นไปเล็กๆ น้อยๆ หนักนิดเบาหน่อย เรื่องน้อยๆ จะไปหื้อมันเป๋นเรื่องใหญ่ เรื่องอันใดตี้มันฮู้ว่ามันจะเป๋นเรื่องใหญ่เรื่องโต เฮาก็บ่ต้องไปทำ เฮาต้องกึ๊ดก่อน ตั้งสติกึ๊ดหื้อดีก่อน เฮาจะเยียะจะทำหยังมันเดือดร้อนเปิ้นก่อ มันจะเป๋นสร้างปัญหาก่อ มันจะทำหื้อเฮาเดือดร้อนก่อ เปิ้นเดือดร้อนก่อ ต่างๆ นานาต้องกึ๊ดก่อน กึ๊ดหื้อดี เฮาเป๋นมนุษย์ปุถุชน เฮาได้เฮียนฮู้ ได้ผ่านประสบก๋ารณ์มานัก เฮาฮู้อะหยังผิดอะหยังถูก เฮาแยกแยะถูกแล้ว เฮาก็บ่ต้องไปทำอะหยังต๋ามอำเภอใจ๋ จะเอาชนะอย่างเดียว จะเอาแต่ใจ๋ตั๋วเก่าอย่างเดียว มันบ่ถูก ใจ๋เปิ้นใจ๋เฮา จะหื้อได้ดั่งใจ๋ไปกู้อย่าง มันเป๋นไปบ่ได้ บ่มีใผหรอก จะได้เหมือนดั่งใจ๋กู้อย่าง ผิดพลาดพ่อง ได้ดั่งใจ๋พ่อง มันก็ปะปนกั๋นไป อะลุ่มอล่วยกั๋นไป ก็เฮากึ๊ด เฮาปฏิบัติอย่างอี้ ครอบครัว ชุมชน ประเทศชาติเฮามันก็จะอยู่สุขสบาย บ่ต้องไปชิงดีชิงเด่น ไปแก่งแย่งชิงอะหยังต่างๆ เถิงเวลาอันใดตี้เป๋นของเฮามันก็จะได้มา ยังบ่เถิงเวลาก็บ่ต้องไปชิงไปแย่งเอาเปิ้นมา เฮาก็อยู่ต๋ามตี้เฮาอยู่ ต๋ามตี้เฮามี มีเต้าใดก็กิ๋นเต้าอั้น มีเต้าใดก็ใจ๊เต้าอั้น บ่ต้องไปโลนโตย สังคมตึงวันนี่มันมีอะหยังล่อหูล่อต๋าไปเลอะไปเติม อย่างตี้เฮาฮู้เฮาหัน เฮาโลนโตยอย่างเดียวมันตึงหาโตยบ่ตันหรอก แล้วเป๋นหนี้เป๋นสิน แล้วเป๋นตุ๊กข์นะ เฮาก็อยู่ต๋ามเฮามี ต๋ามฐานะของเฮา บ่ต้องไปโลนโตย โอ้ย บางคนทำงาน ทำแต๊ทำว่าปอมันได้ยั้ง ก๋างวันตวย ก๋างคืนตวย บ่มีเวลาได้หลับได้นอน เปื้อหยัง เปื้อตี้จะหื้อได้สิ่งตี้ต้องก๋าน ได้เงินได้ทองมา ได้สิ่งของมา แล้วถามแต๊ เฮาใจ๊หมดก่อ เฮาหามากอง กอง กองไว้ โดยตี้ว่าป่อยปละละเลยสุขภาพตั๋วเก่า โดยบ่ห่วงสุขภาพตั๋วเก่า ยังทำได้อยู่ เป๋นหยังทำได้ ทำได้ เฮาต้องย้อนมาผ่อสุขภาพเฮา ย้อนมาผ่อครอบครัวของเฮา บางคนก็ทำงานจ๋นลืมครอบครัว ก่ำลังโมนกับก๋านทำงาน ลืมครอบครัว ลืมดูแลสุขภาพตั๋วเก่า เปื้อเป๋นมานี่ ใผจ้วยหยังเฮาบ่ได้ ต๋ายไปเฮาก็เอาหยังไปบ่ได้เหมือนกั๋น แล้วจะหามาเปื้ออะหยัง เอามาปอกิ๋นปอใจ๊ บ่ขัดสน บ่เดือดร้อน บ่ไปกู้ไปยืมใผมา เต้าอี้เฮาก็ปอใจ๋อะ อยู่อย่างมีความสุข ครอบครัวก็มีความสุข ก็เฮาไปโลนโตยกับวัตถุสิ่งของต่างๆ มันบ่มีวันจบ มีกระตุกอย่างเดียว ได้อันนี้มา เออ อันนั้นมาใหม่อะมั้ง เออ อันนี้มาใหม่อะมั้ง ใค่ได้อะมั้ง เออ มีตังค์ มีตังค์ไปกู้ไปยืมเปิ้น มีตังค์ก็ไปหาแหม อิดโตเก่า แล้วร่างก๋ายมันใจ๊มาเมิน มันก็ทรุดโทรมลงไปต๋ามกาลเวลา เมื่อเจ็บไข้ได้ป่วยขึ้นมาปุ๊บ เอาละ เออ แบ่งเอาไอ้มะเร็งไปหน่อยเนาะ แบ่งเอาไอ้หัวเข่าไปหน่อยแล้ว มันมี ใผจ้วยหยังเฮาบ่ได้ หมอกา ยากา เปิ้นก็จ้วยได้ต๋ามนั้นน่ะ แต่สังขารคนเฮานี่มันฝืนบ่ได้ เถิงเวลาแล้วปุ๊บ เอาหยังมาซื้อมาฝืนมันก็บ่ได้ มันจะเจ็บจะป่วย มันก็บรรเทาได้ชั่วครั้งชั่วคราว สุดท้ายมามันก็ฮักษาหยังบ่ได้ ใผจ้วยหยังบ่ได้ เหลือแต่คุณงามความดีตี้จะโตยไปเต้าอั้น เนี่ย ศรัทธาญาติโยมตังหลาย ฮักโตเก่า ดูแลโตเก่า ดูแลสุขภาพโตเก่า ดูแลครอบครัว หื้อมีความสุข บ่ต้องไปโลนตวย ไอ้สิ่งของเงินทองต่างๆ หาได้ก็มอกหา เอาต๋ามก๋ำลัง ต๋ามแฮงของเฮาก็ปอละ แต่สมบัติตี้จะติดโตได้ ตลอดรอดฝั่ง ใผมา ตางเฟซบุ๊ก ช่องยูทูบ ก็ติดต๋ามกั๋นไป ฟังรายก๋านอยู่ตังใด ติดต๋ามกั๋นไป เป๋นก๋ำลังใจ๋กั๋นเน่อ ตั้งแต่ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้พบปะเจอเจอ จะได้อู้ได้เอ่ยกั๋น ก่อนบ่มีกิจนิมนต์ตังใด หรือว่าบ่ไปติดกิจตังใดก็ สามารถติดต๋ามกั๋นไป เป๋นก๋ำลังใจ๋กั๋นไป ใผจะฟังย้อนหลังก็ต๋าม ผ่อย้อนหลัง ฟังย้อนหลังก็ติดต๋ามได้ตางช่องยูทูบ กลุ่มไลน์ต่างๆ หรือตางเฟซบุ๊กของตางสถานี เฟซบุ๊กของอาตมาภาพตุ๊ปีแดง วัดป่ากอก ก็สามารถโทรเข้าไปได้ หรือว่าสามารถผ่อย้อนหลังกั๋นได้ ก็ฝากกั๋นเอาไว้ วันนี้ต้องขอสุมาอภัยกับศรัทธาญาติโยมตังหลายว่า เอ๊ะ เป๋นอย่างใดวัน อินเทอร์เน็ตวันนี้รู้สึกจะขาดๆ หายๆ เดี๋ยวขาด เดี๋ยวเกิด เดี๋ยวดับ เดี๋ยวติด ต้องขอสุมาอภัยกั๋นตวย ก๋านจัดรายก๋านสดมันเป๋นอย่างเอี้ย ศรัทธาญาติโยม เปิ้นฮ้องว่าเป๋นรสชาติของสิ่งแวดล้อม เป๋นรส ว่าเป๋นสีสันอย่างนึ่ง ว่ามันจะดับๆ ติดๆ เนาะ ตางเฟซบุ๊ก ตางอินเทอร์เน็ต ต้องขอสุมาอภัยตวย วันนี้มัน นฟ้าอากาศก็บ่มีเนาะ แต่ว่ามัน อากาศมันเป๋นอย่างใดก็บ่ฮู้เนาะ อินเทอร์เน็ตก็จ่ายไปแล้วนะตา จ่ายค่าไวไฟไปแล้ว แต่มันยังขาดๆ หายๆ เดี๋ยวจะต้องเช็คแหมกำนึ่ง ก็ฝากกั๋นไว้กับรายก๋านธรรมะกำยอง ตุ๊เจ้ายองป่าซาง กับอาตมาภาพ ตุ๊ปี้แดง วัดบางกอก ทุกๆ วันเสาร์เวลา 8 โมงเป๋นต้นไปจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้มาปบปะเจออู้เอ่ยกั๋นไป ฟังธรรมะกั๋นไปเรื่อยๆ อย่างน้อยก็เป๋นข้อคิด อย่างน้อยก็เป๋นปกิณณกะ หื้อเฮาค่อนใก้เอาไปว่า จะเอาสิ่งใดนำไปใจ๊กับจีวิต เอาสิ่งใดไปเติมพลังหื้อกับจีวิตตั๋วเก่า เถิงเฮาจะเป๋นไม้ใก้ฝั่งก็ต๋าม ศรัทธาญาติโยมตังหลาย เฮาบ่ต้องไปท้อ บ่ต้องไปกั๋ว บางคนเนี่ยเฒ่ามา เป๋นไม้ใก้ฝั่ง โอ้ย ใก้ต๋ายละ บ่อยากต๋ายเตอ จะไปกึ๊ดอั้น ศรัทธาญาติโยมตังหลาย เอาก๋รรมเฮาว่า เอาเน่อนาบุญของเฮาว่า กู้คนมันหนีบ่ป๊น เฮากั๋วอย่างใดมันก็ตึงต๋าย เฮาบ่กั๋วมันก็ตึงต๋าย เพราะฉะนั้นทำใจ๋สบายสบาย เถิงเวลามันก็ไป ถือว่าเฮาหมดก๋รรมหมดเวรไปละ หมดก๋รรมเฮาไปละ เฮาก็ไปใจ๊ ไปอยู่ในภพภูมิใหม่ เฮาบ่ต้องไปกึ๊ดหนัก กั๋นกึ๊ดหนักแล้วมันจะซีเรียสจะเครียด หมั่นอย่างเดียวแล้วแหละ หมั่นทำบุญ หมั่นสั่งสมบุญกั๋น เพราะบุญเต้าอั้น ตี้จะติดตั๋วเฮาไปได้ ข้ามภพข้ามจาติ เพราะเป๋นของละเอียด นอกนั้นนี่เฮาติดตั๋วไปบ่ได้สักอย่าง แม้แต่ร่างก๋ายของเฮาฮักนักฮักหนา เปิ้นเอาไปเผาเว้ย ก็ก๋ายเป๋นเถ้าเป๋นถ่านคืนสู่ธรรมชาติไป ดินน้ำลมไฟก๋ายเป๋นธรรมชาติไป ตี้จะล่องลอยไปได้ก็คือบุญกับบาป และก็จิตวิญญาณของเฮาตี้จะติดไปตวยเต้าอั้น น้ำเปิ้นเอาล้างหน้า น้ำเปิ้นเอาหดมือ เสื้อผ้างามๆ ตี้เปิ้นใส่หื้อ สตางค์ตี้เปิ้นเอาใส่ปากไว้หื้อ เอาไปบ่ได้สักอย่าง เฮาละไว้ตี้นี่หมด เพราะฉะนั้น สุขภาพสำคัญ หื้อเฮาหมั่นดูแลสุขภาพของเฮา ของอะหยังก็ต๋ามตี้เฮาใจ๊มาเมิน มันก็สึกหรอ มันก็กัดกร่อนไปต๋ามธรรมชาติ ก็เฮาหมั่นดูแลฮักษา มันก็อยู่ได้เมิน เหมือนกั๋นร่างก๋ายของเฮา ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาฮู้แล้วว่าเฮาเป๋นอันนั้นเป๋นอันนี้ เฮาก็หมั่นฮักษาดูแล ประคับประคองเอาจ๋นเถิงตี้สุด ในเมื่อมันเป๋นมาแล้วมันก็แก้บ่ได้ เฮาจะไปแก้ เออ ห้ามเป๋นเน่อ เอาตังค์ไปซื้อมันก็บ่ได้ ความเจ็บไข้ได้ป่วย มันเป๋นธรรมดา เป๋นสัจธรรมของคนเฮา ของมนุษย์ และก็ของสิ่งมีจีวิต บ่มีใผหนีป๊น เล็กๆ น้อยๆ ก็คือเจ็บไข้ได้ป่วย มันอยู่ตี้ก๋รรมเวรของแต่ละคน เฮาสร้างก๋รรมไว้นัก ก๋รรมนั้นมาเบียดเบียนเฮาในยามนี้ ก็ถือว่าชดใจ๊ก๋รรมไป ถือว่าจาติตี้แล้ว เฮายังทำบ่เถิงตี้ ทำยังบ่ดีปอ เฮาฮู้แล้วเฮาทำใหม่ ปรับปรุงตั๋วเก่าทำใหม่ ทำหื้อมันดีกว่าเก่า นี่ เฮาเกิดมาเพื่อสร้างความดี สร้างคุณงามความดี เปื้อตี้จะแก้ก๋รรมในภพภูมิตังหน้า ก๋รรมคือก๋านกระทำ แต่เฮาจะบ่มีสิ่งใดๆ ก็ต๋ามจะมาแก้ก๋รรมได้ จะไปสะเดาะเคราะห์ต่อโจไปหยังก็แก้ก๋รรมยังบ่ได้สักอย่าง ก๋รรมคือเฮาทำก๋รรมใด เฮาได้ฮับก๋รรมนั้น แต่เฮาสามารถแก้พฤติกรรมของเฮาได้ ก่ตี้โตของเฮา เฮาฮู้ละ อ๋อ เฮาทำอย่างอี้มันเป๋นกรรม เป๋นเวรเฮา ต่อไปเฮาบ่ทำแล้ว นี่คือแก้พฤติกรรม แก้พฤติกรรมได้ เฮาเปลี่ยนแปลงโตเฮา เปลี่ยนใหม่ ทำใหม่ แต่เฮาแก้กรรมตั๋วเก่าบ่ได้ ใผก็แก้เฮาบ่ได้เหมือนกั๋น เพราะฉะนั้นกรรมใผกรรมมัน เฮาต้องยอมฮับกับกรรมตี้เฮาได้ก่อได้สร้างได้ทำเอาไว้ เฮาฮู้แล้วเฮาก็เปลี่ยนพฤติกรรมหื้อเฮาทำสิ่งดีๆ งามๆ ต่อไป เฮาจะบ่ทำอย่างอี้แล้ว นี่คือเป๋นก๋านแก้พฤติกรรม อ่ะ เอาละ ศรัทธาญาติโยมตังหลาย เหลือเวลาแหมเล็กน้อย วันนี้เงียบ มีสายเดียวตี้โทรเข้ามาขาประจ๋ำ คุณแม่จันทรีนี่ โยมสาระ หรือว่าโยมสาระกลาง โยมแม่สาระกลาง แฟนพันธุ์แท้ เปิ้นได้ติดต่อได้มาแอ่วมาอู้มาเอ่ย ได้มาสนทนาธรรมตี้วัดโตย เป๋นแฟนพันธุ์แท้ ก็ได้โทรเข้ามาอนุโมทนาสาธุโตย เอาละ ศรัทธาญาติโยมตังหลาย หลังจากตี้ได้อู้ได้เอ่ย ได้ตักได้ตายกั๋นมาแล้ว ผ่อเวลาแล้วก็เหลือเวลา 10 นาที อาตมาภาพก็จะได้ปั่นปอนหื้อกับศรัทธาญาติโยมกั๋น ต่อไปก็จะได้เป๋นรายก๋านต่อไป ฟังกั๋น ฟังธรรมะเป๋นเปิน เป๋นกู้เป๋นกีมตุ๊เจ้าไป ฟังธรรมะก็โมนกั๋นไปเนาะ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋เนาะ ตั้งอกตั้งใจ๋ในก๋านฮับปอน